কই যাইতো? জান বাঁচাইতায় কিলা কও? বৈশাখরে ডাকে কও ফালফুড়ায়। কয়, "ও বৈশাখ, আইও, বুকুতলে কি আটে?" কয়, "এসো হে বৈশাখ, বারে বারে ফিরে ফিরে।" এ বইতল, বৈশাখ সারা জীবন আইবো, আমি দুনিয়াত থাকমু কি না, অখান অইলো সন্দেহ। মুরব্বি আইয়া ওয়াজো উঠিয়া কইলা, "হুজুর, আপনারা দোয়া করইন জানো, হিলে আমরার ধান উন্নের কি।" বুলে, "কিতা কইন?" বুলে, "জি অয় হুজুর, হেদিন হিল দিছে আধা কেজি, 3 পাওয়া 1.5 কেজি ওজন।" আমি তো ইতা বিজালা মাত হুনিয়ারলে বিজালামি মাত। কইলাম, "চাচা, বেজার অইন না জানো, আগে ফিরিস্তা অকল ফ্রি আছলা, সারা বছর পাত্তর ভাঙ্গার টাইম পাইতা নি, ঠান্ডা ভাঙ্গিতা। এখন আমরার দেশর মুসলমানর গাইন্তে বৈশাখ ডাকিয়া আগুয়া ইয়াত লাগি যায়, এখন তারাও ঠেকছইন, আন টাইমে তুফান ছাড়া লাগে। এখন পাত্তর মারা, ভাঙ্গার আর টাইম নাই বাবা, যে সাইজ আছে ওলাউ সাইজ।" আফসোস লাগে আইজ মুসলমানর বাচ্চায় দিবস তুকাইয়া পায় না, কাফির মুশরিকর বাচ্চাইন্তর দিবস পালন করে। নাউজুবিল্লাহ। বৈশাখ মাস আইলে দেখইন জানো, আমরার দেশর কিছু বাচ্চাইন বারই যায়, রৌডো বারইয়া মিছিল আরম্ভ করিলা। কিতা? মঙ্গল শুভযাত্রা, এসো হে বৈশাখ। আমি কই, "এ কপাল পুড়া, তুই ডাকলে বৈশাখ আইবো, আর নাইলে আইতো নায় নি বৈশাখ?" মাতইন না কেনে? বৈশাখরে ডাকলে আইবো, আর নাইলে আইতো নায়। একজন মুরব্বি সাক্ষী দেউক্কা, বৈশাখরে ডাকিয়া আনছইন নি অতীতে? বৈশাখরে ডাকিয়া আনছইন? আপনারার বাপ চাচায় ডাকছলা নি বৈশাখরে, বুলে, "ও বৈশাখ, আইও।" এখন করি কপাল পুড়া ইগুনতে বৈশাখরে ডাক আরম্ভ করইন 3-4 মাস আগতো। এটা বৈশাখো আন টাইমে চুব আরম্ভ করি দিছে। ছাতক গেছলাম আইজ তনে 2-3 বছর আগে। মুরব্বি আইয়া ওয়াজো উঠিয়া কইলা, "হুজুর, আপনারা দোয়া করইন জানো, হিলে আমরার ধান উন্নের কি।" বুলে, "কিতা কইন?" বুলে, "জি অয় হুজুর, হেদিন হিল দিছে আধা কেজি, 3 পাওয়া 1.5 কেজি ওজন।" আমি তো ইতা বিজালা মাত হুনিয়ারলে বিজালামি মাত। কইলাম, "চাচা, বেজার অইন না জানো, আগে ফিরিস্তা অকল ফ্রি আছলা, সারা বছর পাত্তর ভাঙ্গার টাইম পাইতা নি, ঠান্ডা ভাঙ্গিতা। এখন আমরার দেশর মুসলমানর গাইন্তে বৈশাখ ডাকিয়া আগুয়া ইয়াত লাগি যায়, এখন তারাও ঠেকছইন, আন টাইমে তুফান ছাড়া লাগে। এখন পাত্তর মারা, ভাঙ্গার আর টাইম নাই বাবা, যে সাইজ আছে ওলাউ সাইজ।" কই যাইতো? জান বাঁচাইতায় কিলা কও? বৈশাখরে ডাকে কও ফালফুড়ায়। কয়, "ও বৈশাখ, আইও, বুকুতলে কি আটে?" কয়, "এসো হে বৈশাখ, বারে বারে ফিরে ফিরে।" এ বইতল, বৈশাখ সারা জীবন আইবো, আমি দুনিয়াত থাকমু কি না, অখান অইলো সন্দেহ। দুনিয়া যতদিন আছে বৈশাখ আইবোই না আইতো না? সারা জীবনে শুক্রবার আইবো নি না আইতো না? প্রত্যেক সপ্তাহে শুক্রবার ঘুরি ঘুরি আইবো নি? আমি থাকমু নি না চিন্তা আছে। এখন যদি এক জোয়ানে ওই ডাক আরম্ভ করে, "ও শুক্রবার আইও, ও শুক্রবার আইও", ইতা কিতা আঁশ মুরুগ পাইছে বুলে, "তই, তই, তই, আইও রে, আঁশ আইও রে, আইও।" খাওয়াত আইতো নি? মুসলমানর বাচ্চা ইতা দিবস পালন করা উচিত অইবো নি কউক্কা? শুনা ভাই, নজরে কওয়া উচিত অইবো নি? এর মাঝে যদি বালাতা দিয়া ডাকতো, তে মাতলাম না অনে। কুত্তা, বিলাই, হিয়াল, কুকুর, ফেসা, টলা, অগুইন্তর ছবি বুকুত লাগাইয়া, এর মাঝে কুলা, দুসইন, খাখরাইন, ডালা, অতা ডুল, ডফকি, অতা লইয়া রৌডো মিছিলে বারইয়া কয়, অতার উছিলায় বুঝিল, আল্লায় বুঝিল তারে মঙ্গল দিতা। নাউজুবিল্লাহ কইতা নানি? এই জমিনর মাঝে শ্রেষ্ঠ জাতি অইলো মানুষ, আর মানুষর উছিলায় আল্লায় জমিনটারে টিকাইয়া রাখছে। সমস্ত মখলুকাত আল্লার জমিনর রিজেক পান মানুষর উছিলায়। জুরে কইন সুবহানাল্লাহ। একজন ইমানদারর উছিলায় আল্লায় জমিনরে টিকাইয়া রাখে। একজন ইমানদার যখন দুনিয়াত থাকতো নায়, জমিন ধ্বংস অইযিবো। তে বুঝা যায় না নি, একজন ইমানদার মানুষর কারণে আল্লায় জমিনর সবটা প্রাণীরে বাঁচাইয়া রাখছে। মাতইন না রে বাছা অকল। তে মানষরে আল্লায় দিলে রিজেক দিতা আল্লায়। ই কুত্তা বিলাইয়া টলা হিয়াল, ইতা লইয়া মিছিল দিয়া, ইতায় মঙ্গল কিতা ইতো মরে? ইয়ারও অমঙ্গলে লগ ধরবো না নি? এটা একটু খেয়াল করি চলইন জানো। মুসলমানর বাচ্চাইন্তর এক দিবস অইলো পবিত্র রজব মাস। কেনে? বুলে নবীজিয়ে ফরমাইছইন, রজব অইলো আল্লার মাস। সুবহানাল্লাহ। রজব কার মাস? রজব আল্লার মাস। এতে বাকি 11 মাস কিতা রাখালগঞ্জর মানষে বানাইছইন নি? ও মা গো, মাতইন না দেখি। বাকি 11 মাস কিতা আপনারা বানাইছইন নি? হাওয়া 11 মাস আল্লার দেওয়া মাস। কিন্তু কেনে কইলা? এর পিছনে একটা রহস্য আছে। রহস্যটা অইলো, এই পৃথিবীর জমিনো আল্লায় যত পয়গাম্বর পাঠাইছইন, সমস্ত পয়গাম্বর অকলরে আল্লায় শ্রেষ্ঠ বানাইয়া পাঠাইছইন। সুবহান।